โอ้ ขอบคุณ ขอบคุณนะครับผม สาธุ แม่ว่าสุดยอดเลยลูก ครับ แทนที่เพิ่นก็บ่ได้อิหยัง บ่ได้อิหยังนำเฮา นะ สวัสดีครับ สวัสดีครับพี่น้องสู่คู่สู่คนนะครับผม มาพ้อกับบ่าวแดงคือเก่าครับพี่น้อง มื้อนี้มากับเฒ่าแม่นะครับผม นั่งกินอยู่ใต้ตะล่างเฮือนครับพี่น้อง ฮ้อน ออกไปข้างนอก มื้อนี้ได้ทุเรียนมาฝากแม่ ยิ้มแล้ว ของโปรดเพิ่น ครับ โดนๆ เทื่อพี่น้อง พอดีเห็นทุเรียนมันงามก็เลยซื้อมาให้แม่เพิ่นกิน อ่ะแม่ลุย ลองเบิ่งบัวได้ไหม เอาตัวมันนุ่มๆ ลูก ภู ภูบ่ ฮ้องภู นี่ ทุเรียนงามเบิดคู่อันครับ ตัวใดก็งามเบิด เนื้อแบบฉ่ำๆ เลยเพิ่นว่า เนื้องามๆ เลย ตัวนี้ แบบกรอบนอกนุ่มใน แม่จะกินอันนุ่ม กินทุเรียนกับข้าวแม่ กินนั่นแหละแม่ เด้อ พ่อแม่พี่น้องเอ้ย เก่งน้อย มากินนำแม่เด้อลูกเด้อ มาครับพี่น้อง แม่กินกับข้าวได้บ่คะ ครับ มาแซ่บๆ นำกันครับ บ่าวแดงกับแม่บ่าวแดงครับ แม่กินเบิดนี่สิบ่ฮ้อนในบ่ลูก เอาข้าวนำแม่ก่อน วานนี้แม่ก็กินเด้ เนาะ อ้ายส่งมาให้ ฝากมาให้ จั่งมาแซ่บ ดู เหี่ยเบิด กัดโลด ตุ้ยโลดแม่ อย่าไปปี้มัน กัดตุ้ยเนาะครับ คำใหญ่แล้วบ่หำ วางไว้ก่อน มันแซ่บนะแม่เนาะ กินทุเรียนกับข้าว มันๆ หวานๆ แซ่บอีหลีลูกนี่ มันแก่แล้วเนาะ ช่วงนั้นเนาะ เห็นแม่กินแบบนี้ก็แต่น้อยครับ อันนี้ก็นุ่มอยู่ครับ หลายภูอยู่นุ่มแม่ มีแต่อัน แม่ก็บ่เบิด อันนี้แฮงนุ่มครับนี่ มีแต่ภูใหญ่ๆ โอ้ สุดยอดเลย มาเด้อพี่น้อง มาแซ่บๆ นำกันครับ หวาน หวานแซ่บอีหลีลูก อ้าว อันนี้แฮงหอมแม่ ของแม่ก็แซ่บ หอมคือกันเนาะ แม่ยังบ่ซื้อกินจักเทื่อได้ปีนี้ มีแต่อ้ายซื้อให้กินแหละ กับมะขามเก้งส่งมาให้แม่กินก่อน ผมก็หาก็ได้ลงมาจากบ้านครับ ไปเฮ็ดงาน บ่ได้เอามาให้แม่กินแล้ว แซ่บเลยบ่หำ บ่มีเงินซื้อกินแล้วแม่ว่า บ่มีปัญญาซื้อกินแล้วแพงเถอะ อ้ายเพิ่นเอามาฝาก อ้ายหมายถึงว่าลูกฮักเพิ่นนะครับ ภาษาทางว่าลูกฮักบ่แม่ ลูกฮักลูก เพิ่นขายของทะเลอยู่ตลาดอำเภอคำชะอีนะครับพี่น้อง ตลาดแลงเด้อ ใครผ่านไปผ่านมาจะได้ของทะเลสดๆ กะไปอุดหนุนอ้ายเพิ่นได้ครับ สิว่าเดี๋ยวบ่าวแดงมีอ้ายอีกบ่ คือบ่เห็น เว้าเผื่อไว้เนาะพี่น้องเนาะ ลูกฮัก บ่าวแดงมีพี่น้องกันอยู่สองคน บ่าวแดงเป็นคนใหญ่ เก้งน้อยเป็นลูกชายหล่า ทีแรกเพิ่นแหละ ตอนบ่หำบ่มาส่งมาให้แม่กิน เก้งน้อยบ่ครับ เก้งน้อย ผมหาก็ลงมาจากอุบลครับ ไปเฮ็ดงานครับพี่น้อง มันไปได้จักฮอดเดือน ผมบอกแม่ว่ารอบเนี่ย ครับ 3 อาทิตย์นี่ แม่สิเบิดพอพูอยู่บ่เนี่ย เบิดอยู่ดอกลูก เบิดก็สิเบิดอันหนึ่งนี่แหละ แซ่บเด้ เนาะ พ่อบ่อยู่นะครับ เดี๋ยวพี่น้องสิถามหาพ่อ เดี๋ยวอย่าไว้ให้เพิ่นอยู่นี่ครับ รู้สึกกินบ่เบิดดอกสองคน บ่เบิดแล้วอีแม่อันเดียวก็อิ่ม หาแม่แล้วบ่ อีแม่ไปไสบ่ ครับ ได้เลยครับ เมื่อคืนคือบ่ได้ฝันดีนะ คือโชคดีแท้หมดนี่ ที่จริงเมื่อคืนนี่แม่ก็กิน แซ่บบ่ แซ่บ ของอ้ายก็แซ่บ หวานเนาะ อันนี้เฮาบ่ได้กินนะ อ้ายก็มาให้บักหลาย แล้วก็แบ่งให้ตาให้ยายนำ เฮาเบิ่งสีมันน่าจะเป็นตาหวาน เฮาเห็นอยู่ คุณเอาไว้อยู่ในครับ ให้เขานะครับ กินทุเรียนกับข้าว กิน มันฝืดแล้วเด้บัด แม่นบ่ครับ บ่จังอันบักใหญ่นะ น้องเอ้ย พูดถึงก็สิกินได้หลายปานใดเนาะ โอ้ย เม็ดน้อยๆหนึ่งครับ แหน่แม่ มีแต่เนื้อครับ ป๊าด ของบักหำตายหมดเลย ให้แม่ไปปลูกนะ ตายเลย ตายหมดเลย อ๋อ ฮดแนวใดก็มันฮ้อนลูก ตายเบิดละ ปลูกบ่เป็นครับ ซื้อเนาะ ฮดอยู่ได้แม่ก็ ซื้อมาตั้งต้นละเท่าไหร่ 500 เลยบ่ ของป้าเพิ่นก็ยังตายเป็นหมากเป็น 30 หน่วยก็ บ่ ตายทั้งพาหมากตายเลย มันเป็นอันนั้นเนาะ เอ้า มาฮ้อนจัดบ่แม่ว่า ภาคอีสานเฮา หรือเขาปลูกบ่เป็นบ่ บ้า ปลูกอันอื่นแม่ก็ยังได้กินอยู่เด้ ปลูกยาก ทุเรียนนี่ครับ แซ่บคักบ่หั่น เนาะ ซื้อแต่แนวแซ่บๆมาให้แม่กิน มันหมานเงินหมานคำเด้อ สาธุ มันหมาน มันหมานค้าขายกัน อันนี้ อันเพิ่นซื้อซอยหลายๆ ครับ ขอบบุญขอบคุณนะครับผม พี่น้องเอฟซี เพิ่นฮักเพิ่นแพง เพิ่นฮักเพิ่นแพงบ่าวแดง แม่บ่าวแดง เก่งน้อย ครอบครัวบ่าวแดง ทั้งพ่อทั้งแม่นะครับผม อย่าลืมเพิ่นได้ลูก ครับ น้องเอฟซี ผู้ผลักดัน ผู้สนับสนุน แม่นครับ เพิ่นเป็นผู้อยู่เบื้องหลัง เพิ่นเป็นคนที่อยู่เบื้องหน้า แต่เวลาความสำเร็จของเฮา เพิ่นคือผู้อยู่เบื้องหลัง แม่น เพราะว่าหยังว่าติครับพี่น้อง เพราะว่าเป็นคนอยู่เบื้องหน้า กดไลค์กดแชร์นะครับผม กดอีหยังคอมเมนต์ทุกอย่างนะครับผม คือกำลังใจของผม แต่พอมื้อหนึ่งผมสำเร็จแล้ว ความสำเร็จนั้น อันนั้นก็หมายถึงว่าพี่น้องก็บ่ได้อีหยังกับเฮาอะนะครับ แม่น ลูกแม่น แม่น บ่หันต้องอันคิดตรงนี้ แม่นครับ แม่นบ่ได้อันที่ ผลักดันบ่าวแดงจนประสบความสำเร็จ แต่ความสำเร็จนั่นพี่น้องก็บ่ได้อีหยังอะนะ แม่น แม่น แต่ว่าเพิ่นเป็นใบเบิกทางให้เฮาได้มาอยู่ในจุดนี้อะนะครับผม โอ้ ขอบคุณ ขอบคุณนะครับผม โอ้ แม่ว่าสุดยอดเลยลูก ครับ แทนที่เพิ่นก็บ่ได้อีหยัง บ่ได้อีหยัง นำเฮา แม่น เพิ่นเป็นแฮงผลักดันเฮาก็ ครับ โอ้ย สาธุ เป็นบุญเป็นคุณอีหลีลูก แม่น ครับ มาเด้อพี่น้องครับ แม่นลูกเต้าบ่ซื้อให้กินกับ แม่ก็ยังบ่เคยซื้อจักเทื่อใด ได้ลูกชายสามคนนี่แหละซื้อให้กิน มันแพงลูกหาเงินบ้านเฮา แม่น เอาอีกจักหน่อยบ่หันตัวได้นม เดี๋ยวได้แม่ ตัวได้นุ่มๆ นี่ ตัวบ่หันบิ นี่ นี่แม่ นี่ก็นุ่มนี่ แต่ว่านุ่มบ่ตัวนี้ นุ่มอยู่หรอก เอาอีกบ่ อ๋อ นี่เอาตัวใหญ่ๆ เลยนะแม่ บ่แม่นกินหลายเกินแล้วบ่ หวานอยู่บ่ หวาน ครับ บ่หวานเอาเลย หวาน หวานบ่หัน นี่ครับว่าตัวนี้มันเป็นธาตุทองครับ โอ้ ส่ำๆ กัน ส่ำๆ กัน ส่ำๆ กัน โอ้ กินแบบอิ่มๆ เลยเนาะ แม่น มื้อนี้ กินเลยหายคิดอยากประมาณสักอาทิตย์หนึ่งครับ อันนี้แหละเนาะลูก ได้กินแซ่บๆ กับพี่น้องก็บ่ได้กินนำเฮา แม่นครับ แต่ทั้งๆ ที่เพิ่นเป็นคนอยู่เบื้องหน้าของความสำเร็จของเฮานะครับ แต่ คือว่าจิตใจเพิ่นสุดยอดเลยลูก ครับ เพิ่นจิตใจดีงาม จิตใจสูงส่งแฮง ครับ สิ่งใดบ่ดีเพิ่นก็ให้คำแนะนำหั้นนะ แม่น เนื้อครับ ป๊าด พี่น้อง หนา ตอนผมจากบ้านไปเฮ็ดงานอยู่อมตะนครชลบุรี เฮาไปสั่งทุเรียนน่ะ บัวแม่ เว้าบ่เป็น เว้าบ่เป็น บ้านเฮาก็ฮ้องแต่บัวเนาะ เป็นบัวคือบักมี่ลูก เป็นบัว บัวบ้านเฮา เออ เพิ่นจะบ่ได้ว่าเป็นภูแนวนี้นะครับ หัวเจ้าของ ความเคยชินนะแม่เนาะ แม่น หวานเลยดีนะแม่เนาะ แม่คือบ่กัดตุ้ยหรอ แม่ละดูดนิ้วคักปานหยัง กัด เอฟซีพี่น้องเพิ่นสิขี้เดียดแล้วเนาะ แม่เพิ่นกินเป็นตาแซ่บเลยนะครับ จิกกินนะครับพี่น้อง เพิ่นจิกกินเป็นตาแซ่บ อิ่มแล้วบ่ครับ อิ่มครับ ใส่ข้าวเหนียวเข้าไป เบิดบักหลายปั้น อิ่มแล้วลูก ไป จริงๆ แม่ก็บ่ทันได้กินข้าวเช้าได้ แม่นบ่ แม่การ แม่ไปเก็บผักเก็บหยังขายนะ เก็บผักส่งเพิ่น แล้วมันละผัดย้านพี่น้อง ย้านหมู่ฝูงท้า มันสิฮอดเวลานัด แม่ก็เลยไปเลย ตื่นตี 3 คุมื้อ แม่ตื่นผมบ่ทันได้นอนอยู่ครับ เอ้า อีกจะคำนะแม่เนาะ นี่ เฮาเบิ่งคำนี้กันครับ มันมีตำ แซ่บบ่หั่น ขอบคุณนะครับผม พี่น้องทุกคนทุกกำลังใจนะครับผม ที่เป็นกำลังใจเนาะแม่เนาะ แม่น นะครับผม แล้วก็เป็นคนที่อยู่เบื้องหน้านะครับผม ของหน้าที่การงานบ่าวแดงนะครับผม แล้วก็เป็นคนที่อยู่เบื้องหลังนะครับผม ในวันที่บ่าวแดงประสบความสำเร็จนะครับผม แต่ทั้งนี้ทั้งนั้นพี่น้องบ่เคยปะ บ่เคยถิ่มนะครับผม พี่น้องก็ยังฮักยังแพงนะครับผม บ่าวแดง ครอบครัวบ่าวแดงนะครับผม คือเก่า คลิปนี้ก็ผมกับแม่ก็บ่มีหยังนะครับผม นอกจากคำว่าขอบคุณนะครับผม ที่จะมาตอบแทนพี่ตอบแทนน้องนะครับผม สิ่งใดที่บ่ดีนะครับผม พี่น้องตักเตือนมาก็พร้อมที่จะรับฟังนะครับผม แล้วก็พร้อมที่จะปรับปรุงแก้ไขนะครับผม ให้วันข้างหน้าดียิ่งๆ ขึ้นไปนะครับผม แม่สิว่าหยังกับพี่น้องอยู่บ่ อย่าดอกลูก ขอแต่อวยพรให้พี่น้องเพิ่นประสบแต่ความโชคดีนั่นแหละลูก โชคดี มั่งมีเงินทอง ให้ชีวิตเปลี่ยนแปลงไปได้ทางที่ดีสู่คู่สู่คนเด้อ ครับ สิ่งใดที่พี่น้องให้บ่าวแดงมาก็ขอให้สิ่งศักดิ์สิทธิ์นะครับผม ปกปักรักสมรักษาเอฟซีพี่น้องเบิดสู่คู่สู่คนเนาะแม่เนาะ แม่นลูก แม่น ครับผม นอนหลับก็ให้พี่น้องได้เงินหมื่นนะครับผม นอนตื่นก็ให้พี่น้องได้เงินแสนนะครับผม แบมือก็ให้ได้แก้วมณีโชติ โทษให้ก็อย่าได้มาผ่านนะครับผม สุดท้ายท้ายสุดฝากพี่ฝากน้องนะครับผม สู่คู่สู่คน กดไลค์กดแชร์บ่าวแดงแหน่เด้อครับพี่น้อง แค่นี้ก็ถือว่าเป็นกำลังใจที่ดีที่สุดแล้วนะครับผม สำหรับบ่าวแดงเจอกันคลิปหน้าครับพี่น้อง คลิปนี้ขออนุญาตลาพี่ลาน้องไปเพียงส่ำนี้ก่อนครับผม สวัสดีครับ